আলু আর গরুর গুস এক দাম। এখন জীবন আরো কঠিন হয়ে গেছে। মূলা জীবনও 50 টেকা কেজি খাইছি না, আমরা 10 টেকা আলি খাইছি বড় বড় মূলা। নিম্ন মধ্যবিত্ত মানুষ খুব কষ্টে আছে। এটা দ্বিগুণের চেয়েও বেশি দাম হয়েছে, তিন গুণ বাড়ছে। আমরা তো সীমিত ইনকাম, সীমিত ইনকাম দিয়ে খেয়েও চলা সম্ভব নয়। আমি কালকে ঢুকছি, মোট ঢুকবো। ই মাসও একদম পানির দরে থাকার কথা আছিল সবজি। সবজি ভরপুর বাজারও, কিন্তু ভাই দাম কমের না। এই যে ভাইয়ে কইছে, আপনার মাইক দেখিয়া কইছে, নাহলে 50-এর নিচে তারা বেগুন বেচেও না। আপনে শালগম আর দেখো 80-র নিচে, মূলা জীবনও 50 টেকা কেজি খাইছি না, আমরা 10 টেকা আলি খাইছি বড় বড় মূলা। ও মূলা এখন 60 টেকা, 50 টেকা কেজি, বুঝছইন নি? আলুর কথা তো আর কইলে লাভ, আলু আর গরুর গুস এক দাম। গরুর গুস খাওয়া যাইবো মনে হয় আলুর দাম দিয়া 80 টেকা। সরকাররে দুষ দিয়া লাভ নাই, আমরা জনগণ ঠিক নাই। ইনুস সরকাররে দুষ দিয়া লাভ নাই, সব সরকারও এক জাত। আপনে দেখইন না, গরুর গুস কত? 650, 700। আলু যদি অখন ই দরে 80 টেকা খাওয়া লাগে, তে আর গরুর গুস আর কয়েকদিন না খাইয়া আলু, আর গরুর গুসে খাওয়া যাইবো এক সপ্তাহ না খাইলে আলু। ইটা কথা দুঃখে কইলাম কি, কিতা কইতাম, বেগুন তো এখন মানষে পানির দরে বেচার কথা। বাজারো সব জাতের মাল আছে, কিন্তু দাম কমে না। ওই তো মূলা আছে, আপনার সব কিছু আছে। পুরান আলুটা 65 টাকা, 70 টাকা, নতুন আলু এলো 100 টাকা। এই সময়ে নতুন আলু বিকতো 40 টাকা, পুরান আলু গত বছরও ছিল 20 টাকা, 25 টাকা। এটা দ্বিগুণের চেয়েও বেশি দাম হয়েছে, তিন গুণ বাড়ছে। 2-3 বছর আগে তো 14 টাকা, 15 টাকা করেছিল। 3 টাকা, আজ তিন বিশে 60, 20 গুণেরও বেশি, বেশি, বেশি না? 20 গুণ তো বেশি হওয়ার কথা না। কত বছর আগে খেয়েছেন এটা? এটা তো 10-12 বছর আগর কথা বলতেছি। এমন কোনো দাম তো অতীতে আমরা দেখি নাই। সর্বোচ্চ 40 টাকা, 50 টাকা ছিল, কিন্তু কি কারণে যে এত দাম হয়েছে সেটা আমাদের আসলে বোঝার কোনো উপায় নেই। আগে শুনতাম পথে পথে চাঁদাবাজি হতো, তারপরে বিভিন্ন ঘাটে ঘাটে সমস্যা হতো, কিন্তু এখন তো আমরা নব বাংলাদেশ, কেন এরকম হবে? এখন জীবন আরও কঠিন হয়ে গেছে। আমাদের বেতন যদি 40,000 হয়, দেখা যায় যে আমাদের মাস শেষে বেতন কেটে 25,000 দেয়। আমরা তো অন্যান্য বছর এই সিজনো 15-20 টেকা মূলা খাইছি, এখন 40 টেকা, 50 টেকা মূলার কেজি। আলু তো অতিরিক্ত, 4-5 বছরের মাঝে ইলা আলুর দাম বাড়ছে না। অতীতে আমার জানা মতো কোনোদিন 75 টেকা আলুর কেজি গেছে না। বুঝছেন? আমরা তো সীমিত ইনকাম, সীমিত ইনকাম দিয়ে খেয়েও চলা সম্ভব নয়। মানে এমন সময় আলুর কেজি 15 টাকা, 20 টাকা, আলু উঠছে না। ও আলু হইল গিয়া বর্তমানে 70-80 টাকা। আর ওই যে কপিগুলা 25-30 আছিল, কিন্তু এই মুহূর্তে যে দাম, 50 টাকা নিচে তো মিলেও না, 55, 60, 70 এরকম। তো বাজারের অবস্থা বেশি গরম। 2005-6, 7-8 বছর আগেও 5 টাকা, 6 টাকা খাইছি, টমেটো খাইছি। এখন 150-200 টাকা টমেটোর কেজি। নিম্ন মধ্যবিত্ত মায়ার মানুষ খুব কষ্টে আছে, কিছু কইতেও পারে না, সইতেও পারে না, এমন পর্যায়ে আছে মানুষ চলের। এটা মানে কেউরে কওয়ার মতো নায়। তো মানুষ চালাইরা আল্লায়, এরপরেও আলহামদুলিল্লাহ, আল্লাহ আছে, শুক্রিয়া, চলিয়ার।